哈利路亞！平安大家。那，這个經節祝福自家。這个拿鴻1第7節恁樣講到：上帝恁好對攏總人，當自家有各樣各樣个事，各樣各樣个難个事，各樣各樣个痛苦，佢恁好對自家。對於佢來講，自家去佢个，意思自家求佢，自家來上帝个面前，佢識每隻人相信佢儕。那，所以呢，自家有痛苦，有苦衷，世間裡行到，自家來到上帝个面前，求佢个恩典，禱告佮佢，佢佮佢脫忒從這个苦衷，因為到上帝恁好對攏總人。耶利米亞書33第3節樣講自家知：謝上帝，謝𠊎講，𠊎會答應你，𠊎會講你知大大个事，你毋分明，你毋分明个事，佢會講自家知。那世間裡歇到恁多問題，自家毋分明，但係會來到自家个生活，但係會來到自家个心中，恁多問題會來到自家个生活，自家毋分明。經節講係講你謝佢，意思自家求佢，佢會講自家知大大个事，自家毋分明个事，佢會提醒自家。這樣人自家有謙卑个心，來到上帝个面前，求佢个恩典，佢會佮同在，佢會開路分自家。有問題，有苦衷，有煩惱，佢會佮同在，佢个聖靈會提醒自家在心中肚裡底，當自家禱告佮佢，當自家親密佮佢，這樣人自家多親近上帝，自家得到佢个恩典，自家無路好出，變有路好出，自家个痛苦，佢分自家寬懷，自家个難个問題，佢帶自家出去得勝个路。主祝福大家，阿們。